밤의 조용한 불빛 아래 오늘도 제 이야기를 들으러 와주셨군요. 창밖은 이미 어둠이 내려앉았고 집 안에는 작은 불빛 하나만 남아 있습니다. 하루 동안 애썼던 몸과 마음이 이제야 의자에 기대듯 조금씩 내려앉는 시간입니다. 바람은 소리를 낮추고 시계 초침도 천천히 숨을 고르는 것처럼 느껴집니다. 오늘은 마음을 편히 내려놓으셔도 괜찮습니다. 지금 이 순간만큼은 해야 할 일도 지나간 말도 잠시 뒤로 두셔도 괜찮습니다. 오늘 밤은 세 편의 옛날 이야기를 조용한 숨결로 이어 들려드릴게요. 첫 번째는 세월이 지나 남은 마음에 대한 이야기, 두 번째는 숲이 기억하는 사람에 대한 이야기, 그리고 마지막은 밤길에 마음이 풀리는 이야기입니다. 그럼 이제 천천히 시작하겠습니다. 첫 번째 이야기, 흥부와 놀부. 아주 먼 옛날 서로 같은 집에서 자라 같은 하늘을 올려다보던 형제가 있었습니다. 어릴 적에는 함께 마루를 뛰어다니고 같은 밥상에 둘러앉아 웃던 사이였습니다. 마당에서 함께 놀던 날도, 비 오는 처마 밑에서 나란히 앉아 있던 날도 모두 같은 기억 속에 남아 있었습니다. 하지만 시간이 흐르면서 형제는 조금씩 다른 밤을 살아가게 되었습니다. 같은 길을 걸었지만 어느 순간부터 발걸음이 달라지기 시작했습니다. 흥부는 늘 조용히 하루를 견디는 사람이었습니다. 작은 집 안에서도 해가 들면 감사했고 밤이 오면 말없이 등을 밝혔습니다. 아이들이 웃는 소리만으로도 하루가 채워지는 것 같았고 아내가 뜨거운 밥 한 그릇을 내밀 때면 그것만으로 충분했습니다. 가진 것이 많지 않았지만 그 안에서 작은 평온을 찾았습니다. 놀부는 언제나 더 많은 것을 품에 안고 싶어 했습니다. 사람들 사이에서도 집안에서도 마음은 좀처럼 쉬지 못했습니다. 쌀독이 가득해도 내일은 또 모를 일이라 생각했고 넓은 마당을 가졌어도 마음 한쪽은 늘 텅 빈 것 같았습니다. 형제는 같은 하늘 아래 살았지만 두 사람의 밤은 서로 달랐습니다. 흥부의 밤에는 바람 소리와 숨결이 있었고 놀부의 밤에는 생각이 오래 남아 있었습니다. 어느 해 겨울 마을에 눈이 많이 내렸습니다. 흥부의 집은 추위를 막기에도 빠듯했고 아이들은 손을 호호 불며 서로를 안고 있었습니다. 그날 밤 흥부는 형의 집 문을 두드렸습니다. 형님, 쌀 한 대만 구워갈 수 있을까요? 아이들이 며칠째 죽만 먹고 있습니다. 문 안에서 놀부의 그림자가 흔들렸습니다. 한참을 망설이다가 놀부가 말했습니다. 오늘은 어렵구나. 우리도 넉넉지 않아서. 흥부는 고개를 끄덕였습니다. 알겠습니다, 형님. 괜찮습니다. 돌아서는 동생의 뒷모습을 놀부는 문틈 사이로 한참 바라보았습니다. 쌀독은 가득했지만 마음 한쪽이 무겁게 내려앉았습니다. 그날 밤 두 사람 모두 잠을 이루지 못했습니다. 흥부는 내일 아침 아이들에게 무엇을 먹일지 생각하며 눈을 감았고 놀부는
동생의 뒷모습이 자꾸만 떠올라 뒤척였습니다. 세월이 흘러 두 사람 모두 나이가 들었습니다. 흥부는 여전히 작은 집에서 살았지만 아이들은 모두 자라 각자의 삶을 살고 있었고, 놀부는 여전히 큰 집에 살았지만 혼자 앉아 있는 시간이 점점 길어졌습니다. 어느 봄날 저녁 두 형제는 우연히 마을 어귀에서 마주쳤습니다. 형님, 그래, 오랜만이구나. 더 이상 할 말이 없었지만 두 사람은 나란히 한참을 걸었습니다. 저녁 노을이 지고 바람이 불어올 때 놀부가 먼저 입을 열었습니다. 그때 미안했다. 흥부는 잠시 걸음을 멈추고 형을 바라보았습니다. 형님, 괜찮습니다. 다 지난 일입니다. 아니다. 나는 평생 그날을 잊지 못했다. 놀부의 목소리가 조금 떨렸습니다. 많이 가진 것이 행복인 줄 알았는데 결국 남은 것은 후회뿐이더구나. 흥부는 형의 어깨를 가만히 두드렸습니다. 형님도 힘드셨겠습니다. 우리 모두 그저 살아내느라 바빴던 것뿐입니다. 두 사람은 다시 천천히 걷기 시작했습니다. 말은 많지 않았지만 그날 저녁 두 사람의 발걸음은 조금 가벼워졌습니다. 그렇게 흘러간 시간 속에서 말로 하지 못한 마음 하나가 조용히 남아 있었습니다. 형제는 같은 하늘을 보았지만 마음속에 품은 것은 조금씩 달랐습니다. 놀부는 오래도록 그날의 무게를 안고 살았고, 흥부는 그저 하루하루를 견디며 살아냈습니다. 하지만 세월이 흐른 뒤 두 사람은 알게 되었습니다. 미움도 후회도 결국 같은 마음에서 나온 것이라는 걸. 그날 저녁 나란히 걷던 두 사람의 발걸음이 오래도록 마음 한쪽에 머물렀습니다. 그 온기가 조금 더 이어지길 바라며 잠시 숨을 고르는 시간을 가져볼까요? 천천히 들이마시고 천천히 내쉬며 다음 이야기 속으로 조용히 들어가 보겠습니다. 두 번째 이야기, 금도끼, 은도끼. 아주 먼 옛날, 깊은 숲 안, 아침 안개가 아직 거치지 않은 시간, 나무들은 말없이 서 있었고 이슬은 잎 끝에 조용히 매달려 있었습니다. 숲 한가운데 작은 물가가 있었고 그 물은 수십 년째 같은 자리에서 흐르고 있었습니다. 그 숲에서 한 사람이 나무를 다듬으며 하루를 시작하고 있었습니다. 아침 햇살이 나무 사이로 스며들 때 그의 손에는 오래된 도끼 하나가 들려 있었습니다. 도끼가 나무에 닿을 때마다 숲은 크게 흔들리지 않았습니다. 그저 늘 그래왔던 것처럼 고요를 지켜냈습니다. 물가에서는 잔잔한 물결이 같은 리듬으로 흘렀고 나무의 숨결은 조금도 급해지지 않았습니다. 그러던 어느 날 도끼가 그만 손에서 미끄러져 물속으로 떨어졌습니다. 깊지 않은 물이었지만 바닥은 보이지 않았고 물결은 조용히 제자리로 돌아갔습니다. 그는 한참을 물가에 앉아 있었습니다. 도끼는 그에게 아버지가 물려준 것이었고 그 손잡이에는
수십 년의 손때가 묻어 있었습니다. 하지만 잃어버린 것을 어쩔 수 없다는 것도 알고 있었습니다. 그때 물속에서 누군가가 천천히 올라왔습니다. 산신령이었습니다. 산신령은 말없이 금도끼 하나를 내밀었습니다. 햇빛에 반짝이는 그 도끼를 한참 바라보다가 그는 고개를 저었습니다. 제 것이 아닙니다. 산신령은 다시 물속으로 들어가 이번에는 은도끼를 꺼내 들었습니다. 달빛처럼 부드러운 빛을 내는 그 도끼 앞에서도 그는 조용히 말했습니다. 그것도 제 것이 아닙니다. 산신령은 세 번째로 낡은 쇠도끼 하나를 꺼내 들었습니다. 손잡이는 낡았고 날은 여러 번 갈아 조금 짧아져 있었습니다. 그제야 그는 고개를 끄덕였습니다. 그것이 제 것입니다. 산신령은 세 자루를 모두 건네며 말했습니다. 모두 가져가시오. 하지만 그는 자신의 도끼만 받아들고 천천히 숲을 나섰습니다. 금도끼도 은도끼도 그의 손에는 맞지 않았습니다. 사람의 선택은 그 숲 안에서 소리 없이 스며들었고 숲은 아무 말 없이 그 모습을 그대로 품었습니다. 숲에 남은 것은 정답도 판단도 아닌 고요한 숨결이었습니다. 물가의 물결은 여전히 같은 자리에서 흘렀고 나무들은 그 사람이 지나간 자리를 조용히 지켜보았습니다. 그 고요가 마음을 천천히 감싸주기를 바라며 다시 한번 숨을 고르게 내쉬고 마지막 이야기 속으로 들어가 보겠습니다. 세 번째 이야기, 혹부리 영감. 아주 먼 옛날, 해가 저물고 달빛이 길 위에 내려앉을 무렵 한 사람이 천천히 밤길을 걷고 있었습니다. 발걸음은 느렸고 숨은 낮았습니다. 밤은 그를 재촉하지 않았습니다. 그의 턱에는 오래전부터 있던 혹 하나가 조용히 자리하고 있었습니다. 사람들은 그것을 보며 때론 고개를 돌렸고 때론 말을 아꼈습니다. 하지만 그는 그것을 탓하지 않았습니다. 그저 함께 살아온 세월이 길다는 것만 알고 있었습니다. 길가에는 바람이 먼저 지나갔고 달빛은 어깨 위에 가볍게 내려앉았습니다. 어딘가에서 작은 장단 같은 소리가 들렸습니다. 도깨비들이 밤의 한가운데서 노래를 부르고 있었습니다. 그 소리는 마음을 놀라게 하지 않았습니다. 오히려 어딘가 정겹게 느껴졌습니다. 그는 천천히 다가가 나무 뒤에 몸을 숨기고 그들의 노래를 들었습니다. 흥겨운 장단이 밤 공기를 채우고 달빛 아래에서 도깨비들은 돌고 돌았습니다. 그러다 문득 그도 모르게 발이 리듬을 타기 시작했습니다. 어깨가 살짝 흔들렸고 손도 자연스럽게 움직였습니다. 그 모습을 본 도깨비들이 그를 불러냈습니다. 어이, 그대도 함께 춤을 추시구려. 처음에는 주춤했지만 도깨비들의 손에 이끌려 그도 춤판 한가운데 섰습니다. 그리고 그는 오랜만에 마음껏 웃었습니다.
밤새도록 장단에 몸을 맡기고 혹이 있다는 것도 사람들의 시선도 그 순간만큼은 모두 잊었습니다. 그렇게 미소가 살짝 번지는 정도로 밤은 조용히 흘러갔습니다. 동이 트기 전 도깨비들이 말했습니다. 오늘 밤 참 즐거웠소. 그 흥을 기억하고 싶으니 그대의 혹을 담보로 맡겨두시구려. 다음 보름에 다시 오시면 돌려드리리다. 그렇게 그의 턱에 있던 혹이 조용히 사라졌습니다. 돌아오는 길 발걸음은 더 느려졌고 숨은 더욱 고르게 내려앉았습니다. 혹이 사라진 자리를 손으로 한번 쓸어보았지만 이상하게도 허전하지 않았습니다. 달빛 아래에서 하루의 끝이 조용히 정리되고 있었습니다. 집으로 돌아가는 길, 그는 문득 깨달았습니다. 혹이 있을 때도 혹이 없을 때도 결국 걷는 이 길은 같은 길이라는 것을. 바람은 여전히 불고 달은 여전히 떠 있고 그의 발걸음은 여전히 천천히 집을 향해 가고 있었습니다. 그 고요가 이 밤의 끝까지 이어지기를 바라며 오늘도 제 곁에서 조용히 쉬어주셔서 감사합니다. 세 편의 이야기가 마음의 작은 온기로 남아 편안한 밤으로 이어지기를 바랍니다. 형제의 마음, 숲의 고요함, 그리고 밤길의 미소, 모두 다른 이야기였지만 그 안에는 같은 숨결이 흐르고 있었습니다. 이제 오늘 하루도 천천히 내려놓으셔도 괜찮습니다. 내일 아침이 오면 다시 새로운 하루가 시작되겠지만 지금 이 순간만큼은 아무것도 하지 않으셔도 괜찮습니다. 이 고요 속에서 편안히 쉬시면 됩니다. 다음 시간에도 또 다른 옛날 이야기 3편을 조용히 준비해 두겠습니다. 창밖의 달빛이 여러분의 밤을 부드럽게 감싸주길 바라며 편안한 밤 보내세요.